আসসালামু আলাইকুম, welcome to Sylheti online channel থেকে আমি শেখ জুয়েল আহমদ। এই মুহূর্তে আছি বানিয়াচং হাওর এলাকাত আছি। আসলে কিছুক্ষণ আগে আমি নেটওয়ার্কর কারণে একটা লাইভও আমি বেশি একটা দেখাইতাম পারছিলাম না আপনারারে। তো ইখানোর মাঝে আইয়া দেখলাম মোটামুটি নেটওয়ার্ক ঠিক আছে, তো ও কারণে আমি কইতে একটু আপনারারে একটু দেখাইলাই। ওই দেখইন হাওর এলাকার যে ভাইয়াইন যারা আছইন, ইখানোর মাঝে নৌকা লইয়া আমরা বারইছি আজকে বেড়ানিত। তবে আমি যখন আরোটা লাইভও আছলাম, তখন ভাইয়াইন্তে কইছইন, "ভাই, প্লিজ লাইভটা একটু মানে আরও দেখতা", বা পার্সোনালি অনেকজনে চাইছইন দেখার লাগি। ও কারণে আবার আমি লাইভও ঢুকছি। অলরেডি আপনারারে হাওরর যে সৌন্দর্য দেখাইবার লাগি আমি আসলে আমি বারবার লাইভও ঢুকরাম, আপনারার গেছে বারবার নোটিফিকেশন যার, আপনারা কেউ যারার ভালা লাগে অবশ্যই শেয়ার দিবা। আর আমি দেখতা পাররা ইখানো কিন্তু হাওর চতুর্দিকে খালি পানি আর পানি, ওই দেখইন চতুর্দিকে পানি। আমার sound and video clear আছে নি, কোনো এক ভাইয়ে প্লিজ কমেন্টর মাধ্যমে জানাইলিবা sound and video clear আছে নি। আর আমরা একটা নৌকার মাঝে আছি, নৌকা অইলো ইঞ্জিলর নৌকা, আর নৌকা খালি বটবটি বটবটি করের। তবে কিছুক্ষণর মাঝে আমি যে এলাকার যে সৌন্দর্য, সামনে যে গ্রাম দেখরা, ও গ্রামর ঘর বাড়ি দেখতা পারবা আপনারা, হাওর এলাকার সৌন্দর্য আপনারা উপভোগ করতা পারবা। তবে এই এলাকার ঘর বাড়ি যদি আপনারা দেখইন, দেখলে কিন্তু যারা এই এলাকান দেখছইন না কোনোদিন, আপনারার অবশ্যই দেখলে ভালা লাগবো। কেনে ভালা লাগবো? কারণ অইছে ই এলাকার মানুষ, তারার চতুর্দিকে পানি, আর পানির মধ্যখান অইলো গিয়া তারার ঘর। এক বাড়ি থাকি আরক বাড়িত তারা যাইতে অইলে কিন্তু তারা নৌকা দিয়া তারা চলাচল করা লাগে। জগন্নাথপুর আমার গর্ব, হাম হাম ওকে, তাইন ভাইয়ে লেখছইন। তবে আপনারা এই মুহূর্তে যারাও দেখরা দেশ বিদেশ থাকি অনেক ভাই বইন অকল, প্রত্যেকরে জাজাকাল্লাহ খাইরান। আর বারবার কেনে আমি দেখাইরাম, বারবার ও কারণেও দেখাইরাম, আসলে ইতা এলাকাত সব সময় আওয়া অয় না। আর জুবের আহমদ ভাইয়ে লেখছইন, "সেফ ব্রো", জাজাকাল্লাহ খাইরান জুবের আহমদ ভাই। ইতা এলাকাত সব সময় আওয়া অয় না, আর যদি মাঝে মাঝে আই, সময়র অভাবে অনেক সময় লাইভ দেখাইতাম পারি না। তো আজকে যেহেতু একটু ফ্রি অইছি, ও কারণে আমি কই যে আমার ভাইয়াইন যারা প্রবাসী আছইন বা দেশো যারা বাংলাদেশর হাওর, বিল, অঞ্চল বহুত দিন ধরি যারা মিস কররা, তো তারার ইনশাল্লাহ আজকে একটু হাওর এলাকার সৌন্দর্য আপনারারে দেখাইমু। ও কারণে লাইভও ঢুকা। কারণ অইছে গিয়া যারা প্রবাসো থাকইন বিশেষ করি, তারার কিন্তু এই দেশর প্রতি তারার একটা মায়া বা একটা ভালোবাসা তারার আছে। যখন দেশর এই মানে নদী নালা বা হাওর অঞ্চল তারা যে সময় দেখতা পারবা, তখন তারার মনটা ভরি যায়, অনেক ভালা লাগে। আর ভিউয়ার্স, আপনারা আসলে কে কোনান থাকি দেখরা, প্লিজ একটু কমেন্টর মাধ্যমে কইলিবা কে কোন দেশ থাকি দেখরা। আর কিছুক্ষণর মাঝে হাওর এলাকার যে বাড়িঘর আছে, বাড়িঘরর যে সৌন্দর্য, ক্লিয়ার নি? হাওর এলাকার বাড়িঘর আছে, বাড়িঘরর সৌন্দর্য ইনশাল্লাহ আমি আপনারারে দেখাইতাম পারমু। ওই দেখইন আমার ভাই আর একজন, তাইন কিতার মাঝে দেখরা, আমরার লাইভটা যেন দেখরাম, তাইন লাইভ দেখরা, তাইনর মোবাইলর মাঝে তাইন লাইভ দেখরা। আমার ভাই একজন আমরার লগে নৌকাত আছইন। আর আমার যে নাসির ভাই, মাশাআল্লাহ, নাসির ভাইরে জাজাকাল্লাহ খাইরান, কারণ অইছে গিয়া ই ভাইয়ে আমরারে আজকে যে সহযোগিতা করছইন নাসির ভাইয়ে, নাসির ভাইয়ে সারাটা দিন আমরারে সময় দিছইন, সিলেটি অনলাইনর ভাই অকলতরে আমরারে সময় দিছইন। আমরা নাসির ভাইরে লইয়া সারাটা দিন বেড়াইছি, নাসির ভাইর অনেক ফ্রেন্ড বন্ধুর লগে পরিচয় অইছে, নাসির ভাইর বাড়িত আমরা খাওয়া দাওয়া করছি, প্লাস তাইন থাকার লাগিও আমরারে কইছইন, কিন্তু আমরা থাকতাম পারলাম না, কারণ অইছে গিয়া ব্যস্ততার কারণে। ওই দেখইন একটা নৌকা যার। আরকজন ভাইয়ে লেখছইন, "লুকিং গুড ভাই", ফ্রান্স থাকি দেখরা আরিফ হুসাইন ভাইয়ে। আর প্রত্যেক ভাইয়াইন্তে কমেন্ট করবা, ইনশাল্লাহ আমি কমেন্টর উত্তর দিমু। ফারবিন চৌধুরী আফায় লেখছইন, ইউকে থাকি দেখরা, জাজাকাল্লাহ খাইরান। এরপরে জগন্নাথপুর থাকি দেখরা আরকজন ভাইয়ে কইছইন। এরপরে লেখছইন আরিফুল হুসাইন রুবেল ভাইয়ে, "লুকিং গুড ভাই", ফ্রান্স থাকি দেখরা। এরপরে অনেক ভাইয়াইন্তে কে কোনান থাকি দেখরা, আপনারা প্লিজ একটু কইবা। ইনশাল্লাহ আমরা আপনারার প্রত্যেকর কমেন্ট আমরা পড়মু, পড়িয়া কিন্তু আপনারার কমেন্টর উত্তর দিমু। আর আপনারা দেখতা পাররা ইখানোর মাঝে যে ভাই আমরারে লইয়া, যে ভাই আজকে আমরারে লইয়া ফাঁকাইছইন, ঘুরছইন, বউ, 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 ঘুরছইন, ও ভাইর গেছ থাকি একটু আমরা জানমু। ভালা আছইন নি? জি, ভালা। কেমন লাগে আজকে আমরারে লইয়া ঘুররা? হ্যাঁ, খুব ভালা লাগছে। ভালা লাগে নি? হ্যাঁ, রে। এই মুহূর্তে লন্ডন থাকি, ফ্রান্স থাকি, বিভিন্ন দেশ থাকি যারা দেখরা, তারারে কইবা নি ইতা এলাকাত ঘুরে আওয়ার লাগি? ইতা এলাকাত দেখলে এরা অনেক ইয়া অইব, এই সান্ত্বনাও পাইব, অনেক সৌন্দর্য আছে, দেখার মতন জায়গাও আছে। আপনারা বাড়ি থাকি কিতা নৌকা দি বারইন নি? আমরা বাড়ি থাকি নৌকা দি বারই। মাছ কিনিয়া খাও না মাইরা খাও? মাইরেও খাই, কিনেও খাই। মানে মাছ যেন পাও, ইটা ফ্রেশ পাও নি না ভেজালিয়া? ফ্রেশ মাছ, কোনো ভেজাল নাই। হাওর এলাকার ফ্রেশ মাছ পাই। হাওরের মাছ। এখন তো গান তো। গান আমি চিন্তা। গান পারো না নি? ও ভাই, নৌকা দি আজকে সারাটা দিন ভাই আমরারে লইয়া ঘুরছইন, ফাঁকাইছইন। ওই দেখো ভাই, ওকে, তো ইনশাল্লাহ আমি হাওর এলাকার যে বাড়িঘরর যে সৌন্দর্য আমরা আপনারারে দেখাইমু। আর আমরা নাসির ভাই আগেও মাতছিলা, এই সময় নেটওয়ার্ক কিন্তু ক্লিয়ার আছিল না, দেখি ক্লিয়ার আছে নি? অখন কিন্তু নাসির ভাই আবার নাসির ভাইর এলাকা সম্পর্কে কুন্তা কইবা, আপনারা সকলে শুনবা। আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমি মোহাম্মদ নাসিরউদ্দিন আফরোজ, বানিয়াচং উপজেলা 14 নং মুরাদপুর ইউনিয়ন, ভবানীপুর আমার বাড়ি। তো আসলে আমরা একটি হাওর বিস্তৃত এলাকায় আমার জন্ম। তো আমাদের অঞ্চলে অনেক ছোট বড় অনেক হাওরই আছে। তো আমরা এখন যে হাওরের মধ্যে দাঁড়িয়ে আছি, এটা হচ্ছে আমাদের বলুয়ার হাওর। এটা একটি বলুয়ার হাওর, এটা বিথঙ্গল থেকে বিজয়পুর যাওয়ার রাস্তার মধ্যে পড়ে। তো আসলে অপূর্ব সুন্দর আমাদের এই হাওর অঞ্চল। তো যারা দেখছেন, আপনারা আইসেন আমাদের এলাকায়, দেখে যান। তো আসলে আমরা রাস্তাঘাটও আছে, বিভিন্ন অসুবিধার কারণে আমাদের অঞ্চলে রাস্তাঘাট হয় নাই। তো রাস্তাঘাট হলে আমরা রাস্তার দিয়ে যেমন পানি তেমন বেশি হয় নাই, পানি আরও অনেক হয়। তো তুলনামূলকভাবে এবছর পানি খুব কমই হয়েছে। তো আশা করি যারা আমাদের এই অনলাইনে আমাকে দেখছেন বা আপনাদের কোনো ধরনের সাহায্য সহযোগিতা থেকে থাকে, তাহলে আমাদের অঞ্চলে যাতে আমরা গাড়ি দিয়েও চলাফেরা এই উপভোগটা করতে পারি, নৌকা দিয়ে তো আমরা চলাফেরা করি। এছাড়াও আমাদের বিভিন্ন রাস্তা হবিগঞ্জ জেলা শহরের সাথে সম্মিলিত আছে, কিন্তু রাস্তা থাকা সত্ত্বেও আমাদের এলাকায় কিন্তু রাস্তাঘাট হয় নাই। তো আপনারা সবাই একদিন এসে দেখে যান, আমাদের দেখার মতো অনেক কিছু আছে। আমি আবারও বলছি, যেমন বিথঙ্গলের আখড়া আছে, দেখার মতো একটি জায়গা আছে, আর হাওর তো আছেই, পানি আছে, সমুদ্র না হলেও সমুদ্রের মতোই দেখা যায় আমাদের অঞ্চলটা এই বর্ষার সিজনে। ধন্যবাদ। ধন্যবাদ আমরার প্রিয় ভাই নাসির ভাই, তাইন আস্তারা দিন আমরার সিলেটি অনলাইনর ভাইয়াইন্তরে আমরারে সময় দিছইন। আর অউ যে একটা গ্রাম দেখরা, অউ গ্রামর সৌন্দর্য আপনারা দেখতে অইলে, গ্রামর ঘর বাড়ি দেখতে অইলে অবশ্যই আপনারা আমরার লগে থাকবা। আসলে যারা ই গ্রামর সৌন্দর্য দেখতা নায়, গ্রামর ঘর বাড়ি দেখতা পারতা নায়, এত সময় তো খালি আপনারা পানিউ দেখছইন, চতুর্দিকে খালি পানি আর পানি দেখছইন, পানি আর পানি। কিন্তু এখন আমরা যাইমু একবারে মেইন জাগাত, যে ঘর বাড়ি আছে, ঘর বাড়ির ইখানর মাঝে আপনারা ওদের, ইটারে ফেইন কয় আমরা সিলেটি ভাষায়, নেড়া দি ফেইন বানানি অয় গরু, মানে যে সময় বর্ষাকালো গরুরে ইগুলা নেড়া খাবানি অয়। এরপরে অইছে গিয়া ই এলাকার যারা একদম ভাসমান অবস্থায় তারা ইলাখান ঘর বাড়ি বানাইয়া তারা থাকরা, অউ সৌন্দর্য আপনারা উপভোগ করতা পারবা। লন্ডন থাকি আমিনুর চৌধুরী ভাই লেখছইন, সুবহানাল্লাহ, মাশাআল্লাহ, জাজাকাল্লাহ খাইরান আমিনুর চৌধুরী ভাই। কেমন লাগের ভাই জানাইবা। আমরা কিন্তু আপনারার লাগি আজকে লাইভ দেখাইরাম, আমরার প্রবাসী ভাই অকল যারা আছইন, তারা দেখিয়া তারার ভালা লাগতো করি আমরা দেখাইরাম। ওই দেখো, আমরা যে নৌকার মাঝে আছি, নৌকাটা দেখাইলাই, ওই দেখো নৌকা। নৌকা দেখতা পাররা আপনারা এই মুহূর্তে। যে ভাইয়াইন অকল আপনারা যারা হাওর এলাকা ঘুরছইন না, আপনারা যদি আইন, আইলে অবশ্যই আপনারার ভালা লাগবো। আর আমিনুর চৌধুরী ভাই সহ যারাও দেখরা এই মুহূর্তে, আপনারা ভিডিওটা শেয়ার করবা। ই এলাকার সৌন্দর্য বিভিন্ন মানুষরে দেখাইবার লাগি একটু সহযোগিতা কইরা দিবা। ওই দেখইন রাস্তা, ওই দেখইন, ভিডিওটা ক্লিয়ার আছে নি, সাউন্ড ঠিক আছে নি, একটু প্লিজ কুনু এক ভাইয়ে কমেন্টর মাধ্যমে জানাইলিবা। আমিনুর চৌধুরী ভাই, ভিডিও ঠিক আছে নি, ক্লিয়ার নি, সাউন্ড ঠিক আছে নি? আর একটু সময়র ভিতরে ইনশাল্লাহ হাওর এলাকার সৌন্দর্যর যে বাড়িঘরর সৌন্দর্য আপনারা উপভোগ করতা পারবা। শুভ কামনা, ভালোবাসা অবিরাম। সিলেটি অনলাইন টিভি, জগন্নাথপুর আমার গর্ব, এক ভাইয়ে লেখছইন। আর আরও বউত ভাইয়াইন্তে কমেন্ট কররা, দেখি আর কে কে কমেন্ট করছইন, একটু আমি দেখিলাই। এরপরে দি সামাদ চৌধুরী ভাইয়ে লেখছইন, "Watching from Kusumbag, Moulvibazar district town, Nadampur, Bangladesh." জাজাকাল্লাহ খাইরান। আসান মাহমুদ সুমন ভাইয়ে লেখছইন, "ভাই, একটা গান গাও।" ভাই, আমি একটা গান গাইতাম নি? আমার গলা তো তেমন সুন্দর নায় ভাই। মাঝি বাইয়া যাও রে। এরপরে কিতা ভাই আপনারা কইন? মাঝি বাইয়া যাও রে, অকুল নদীতে আমার ভাঙ্গা নাও। মাঝি বাইয়া যাও রে, অকুল নদীতে আমার ভাঙ্গা নাও। আসলে ভাই অকল, আপনার রিকোয়েস্টে গান গাইলাম, কিন্তু আমার গলাটা তেমন সুন্দর না, মাইন্ড করবা না। জি, সাউন্ড ঠিক আছে। সাইদ ভাই লেখছইন, একটু আমার পেজ দেখাইলাই। ওই দেখো, ওই দেখো আমি আছি আপনারার লগে, আমার গান হুনি এক ভাই হাসির রিয়েক্ট দেরা, আরকজন ভাই আছইন লন্ডন থাকি দেখরাম ভাই, এরপরে জাহাঙ্গীর ভাই আছইন লগে, আরো বিভিন্ন ভাইয়াইন লগে আছইন আমরার। প্রত্যেক ভাইয়াইন্তরে ইনশাল্লাহ আমরা হাওর এলাকার সৌন্দর্য আমরা দেখাইমু। সাইদ ভাই, নাসিম ভাই লেখছইন কোন জাগা ভাই? ই জাগা ইটা অইছে গিয়া ভাই বানিয়াচং উপজেলার, বানিয়াচং উপজেলা ইটা, হাওরর যে একটা সৌন্দর্য, বানিয়াচং আমরা আইছি, আইয়া ইটা একবারে সিলেট বিভাগর লাস্ট বর্ডার, ইটা কিশোরগঞ্জ ডিস্ট্রিক্ট, কিশোরগঞ্জ জেলা এবং কিশোরগঞ্জ জেলাত আমরা জেলার কিছু একটু ধরিলাইন আমরা যে এলাকাত গেছলাম, ই এলাকা থাকি একবারে পার্শ্ববর্তী গ্রাম অইলো গিয়া কিশোরগঞ্জ, কিশোরগঞ্জ জেলা। আর বর্তমানে আছি আমরা হবিগঞ্জ জেলা। তো হবিগঞ্জ জেলার একবারে লাস্ট সীমানা, সিলেট বিভাগর লাস্ট সীমানাত আমরা আছি। তো ইনশাল্লাহ বাড়িঘরর যে সৌন্দর্য আপনারা উপভোগ করতা পারবা। ওই দেখইন চতুর্দিকে কিন্তু হাওরর পানি আর পানি, পানি আর পানি। খুব সুন্দর একটা এলাকা। কে কোন দেশ থাকি দেখরা, প্লিজ কমেন্টর মাধ্যমে জানাইবা। আজান অইছে ভাই, আরকজন ভাই লেখছইন। ভাই, ইখানো নৌকার শব্দর লাগি আমরা আজান হুনতাম পাররাম না, তবে ইনশাল্লাহ আমরা শাহিদ আহমদ ভাই লেখছইন, জহির আইল্লা ভাই লেখছইন, মাশাআল্লাহ। সাজ্জাদ ভাই লেখছইন, সুন্দর জাগা ভাই। আরো বউত ভাইয়াইন্তরে দেখতাম পাররাম, তারা এই মুহূর্তে দেখরা। এরপরে মামুন রশিদ ভাই লেখছইন, অসাধারণ সুন্দর। যারাও দেখরা, প্রত্যেকে কে কুনান থাকি দেখরা একটু কইলিবা, যে প্রবাস থাকি দেখলে কইবা, বা নিজ এলাকা থাকি দেখলে কইবা। তো আমরা আরো বেশি ভালা লাগে এখানে যে সময় জানতাম পারি যে ভিডিওটা বিভিন্ন জাগার ভাইয়াইন্তে দেখরা। অউ দেখো আমরা যে দুইটা গ্রাম দেখরা, অউ গ্রামর মাঝখানে দি গেছে নদী। অউ যে আমরা হাওর যাইরাম, হাওর এলাকা বায়দি আমরা নৌকা লইয়া যাইরাম। এমডি মালয়েশিয়া থেকে দেখতেছি, এটা আমার বাড়ির কাছে। আমার এমডি আরাজ ইসলাম ভাই লেখছইন, তাইন মালয়েশিয়া থাকি দেখরা। এরপরে মামুনুর রশিদ ভাই লেখছইন, আমি সিলেট থাকি দেখরাম। আর কাইফু ভাই লেখছইন, আমি ইনাতগঞ্জ থাকি দেখতেছি। কাইফু ভাই, তুমারে জাজাকাল্লাহু খাইরান। আর ওই দেখো হাওর এলাকার আমিনুর চৌধুরী ভাই, I am from London. জিন আছে হাওরো, দুষি হাওর। সাইদ ভাই লেখছইন, ভাই আল্লাহ আছইন, সুন্দর লাগতেছে, দুবাই থেকে দেখছি। ওয়ার্ল্ডর বিভিন্ন দেশ থাকি আপনারা কমেন্ট করতে থাকউক্কা ভাই। কুয়েত থেকে দেখতেছি ভাই, ধন্যবাদ। মামুন বিন হেরা, জাজাকাল্লাহু খাইরান। আপনারা কমেন্ট করবা, ইনশাল্লাহ প্রত্যেকর কমেন্টর উত্তর দিমু। আর ওই দেখইন, অউ যে গ্রাম দেখরা, অউ যে গ্রাম দেখরা, অউ গ্রামর অউ যে রাস্তা, মানে নদীর যে একটা খালর যে রাস্তা দেখরা আপনারা, নাইস মাশাআল্লাহ। শেখ আলী হোসেন ভাই লেখছইন, নাইস মাশাআল্লাহ। ওই দেখইন, চতুর্দিকে যে গ্রাম দেখরা, অউ গ্রামর মধ্যখান দিয়া যে রাস্তা গেছে, অউ রাস্তা বায়দি আমরা অউ নৌকা লইয়া আমরা যাইমু। ওই দেখইন নৌকার আগাবাজু দেখাইলাম আপনারারে, সম্পূর্ণ নৌকা ইনশাল্লাহ আমি দেখাইমু। বর্ষিজুরা মৌলভীবাজার থাকি দেখরা মোহাম্মদ মেরাজ উদ্দিন ভাইয়ে, বর্ষিজুরা মৌলভীবাজার থাকি দেখরা। এরপরে আমি দেখতাম পাররাম সুমি আক্তার, এরপরে নাসিম আহমদ ভাইয়ে লেখছইন যে সুন্দর জাগা। ওই দেখো, অউ যে বাড়ি, আমি অত সময় আপনারারে যে আকর্ষণীয় যে সুন্দর জাগা আমি আপনারারে দেখাই। আমিনুর চৌধুরী ভাই লেখছইন, Bangladesh always nice, I miss you Bangladesh. MD Nayan ভাই লেখছইন নাইস। ওই দেখইন যে সুন্দর বাড়ির যে সৌন্দর্য ইনশাল্লাহ আপনারারে দেখাইতাম কইছলাম। ওই এই মুহূর্তে আমি আইছি, হাওরের অনেক মানুষ মারা গেছে ডুবিয়া, দুষি হাওর। ভাই, আপনে তো ডর লাগাইলিলা সাইদ ভাই। আরকজন ভাই লেখছইন, "আসসালামু আলাইকুম, আমি কাতার থাকি দেখতেছি।" আচ্ছা, ইনশাল্লাহ আপনারা কমেন্ট করতে থাকউক্কা। ওই দেখইন একটা বাড়ি, বাড়ি কিন্তু মনে হয় বিয়া মনে হয় অইছে। আপনে কষ্ট কররা ভাই, ধন্যবাদ মোহাম্মদ মেরাজ উদ্দিন ভাইয়ে। জিও ভাই, আপনারা যদি দেখিয়া আপনারা ভালা লাগে অবশ্যই আমরা কষ্ট আছিল অইবো। ওই দেখইন বাড়িত বিয়াও অইছে, ইনো ইতা এলাকার বিয়া তো বুঝরা, কত সুন্দর বিয়া অয় এলাকাত, বিয়ার গেইট উইট, মাশাআল্লাহ, মাশাআল্লাহ। ওই দেখইন একজন মুরব্বি তাইন বদনা দি তাইন কিতা কররা, আত মুখ ধইরা। ওই দেখইন, এরপরে ওই দেখইন, ইখানো যে বাড়ির যে সৌন্দর্য, ওই দেখইন, বাড়ির মাঝে সন্ধ্যা অইছে, নামি যাও। সাইদ ভাই, আর ডর লাগে না। ওই দেখো, আরকজন ভাই, ওই দেখইন, মানিকগঞ্জ থাকি দেখরাম ভাই সাব, অনেক সুন্দর। রিপন ভাই লেখছইন, হাওর এলাকার মানুষ দেখইন, তারা বাড়ির মাঝে যে ফেইন দেন আমি কইছলাম, দেখাইন ভাই, আমি নিজ এলাকা থেকে, জিয়াউলক ভাই নিজ এলাকা, জিয়াউলক ভাই দেখরা অউ এলাকার, ভাই শেয়ার করবা, অন্যান্য ভাই বইন অকলতরে দেখার সুযোগ করি দেবা। ওই দেখইন, ইখানর মাঝে গরুরে খাওয়ার লাগি তারা ইখানর মাঝে ফেইন বানাইছইন নেড়া দিয়া। ই সময়ে গরুরে তারা কিন্তু অউ ফেইন থাকি না খানি দিবা। আর ওই দেখইন হাওর এলাকার মানুষ, তারা কিন্তু নৌকা দিয়া চলাচল করইন। ওই দেখইন নৌকা, নৌকা দিয়া প্রত্যেকে প্রত্যেকর বাড়িত আইন। ওই বা যে সুন্দর লাগে, জসিমউদ্দিন ভাই লেখছইন, জাজাকাল্লাহ খাইরান জসিম ভাই। ওই দেখইন এলাকার মানুষ তারা, ওই তো গরু দেখরানি আপনারা ইখানর মাঝে। আওরিয়ে দিন লাগাইতে পারতে। সাইদ ভাই, কামরুল শান ভাই লেখছইন, উনাকে ধন্যবাদ, উনাকে ধন্যবাদ। ওনাকে ধন্যবাদ দেই। দেশের বিভিন্ন ধরনের মন্তব্য করেছেন, জাজাকাল্লাহ খাইরান। অসাধারণ ভাই, সৌদি আরব থাকি। আর কে কোন ভাই, কোন দেশ থাকি কোন ভাইয়ে দেখরা একটু কইবা। ওই ধরুন এটা ইঞ্জিলর নৌকার ভিডিওটা ক্লিয়ার নি একটু জানাইবা। এখন কিন্তু এটা সন্ধ্যার টাইম, আইন্দার অইলে আজকে ভিডিও বন্ধ করতাম না। আজকে সারাটা দিন, রাইত অইলে আপনারারে একবার রাইতকার সৌন্দর্য, দিনর সৌন্দর্য থাকি আবার রাইতকার সৌন্দর্যত লইয়া যাইমু। ওই ধরুন নৌকা যার, মাশাল্লাহ, মাশাল্লাহ। তো সুন্দর নৌকারে তারা হাজাইয়া রাখছইন, ফারিয়া, এই নৌকার নাম অইলো ফারিয়া। ওই তো আরকজন ভাইয়ে পিসপুর দৌড়াইরা। ওই দেখইন আরকজন ভাইয়ে নৌকা দি আত তুলা দিছইন। ওই দেখইন আরকজন ভাইয়ে নৌকা থাকি আত তুলাইছইন। ওই দেখইন মানষর বাড়ি, ও এক বাড়ি, ও, হয়। ওই অইলো এক বাড়ি, আর ওই দেখো আরক বাড়ি, এক বাড়ি থাকি আরক বাড়ি যাইতে অইলে নৌকা দি যাওয়া লাগে। ওই দেখইন পিসপুট, এক ভাইয়ে পিসপুট দৌড়াইরা, এক ভাইয়ে পিসপুট দৌড়াইরা। ভাই, আইও, আইও। ওই তো পিসপুট লই আইছইন এক ভাই আমরার ধারো। আইও, আইও। যাইতাম কিন্তু ভাইর পিসপুটো। আপনারা যদি কইন, তে ভাইর পিসপুটো উঠি যাইমু। ও ভাই রে, সামনে আইন পিসপুট লইয়া। ওই দেখইন এক ভাই আমরার দিকে পিসপুট লইয়া আইছইন। আপনারা কইলে অবশ্যই যাইমু কি ভাইর পিসপুটো, কোনো সমস্যা নাই। ভাই, ভালা লাগের নি? ভালা লাগের। ওই তো ভাইর পিসপুট। মাশাল্লাহ, মাশাল্লাহ। এ তো আমাদের এলাকায় ওই রে। ভাই, দৌড়াইতা নি আপনে? যাইন, দৌড়াইন। আমি দৌড়াই, আমি পারমু নি দৌড়াইতাম? না, কাম নাই, সন্ধ্যা অই যার, যাইমু কিনা আমরা? ও ভাই, এরে, thank you. ভাই, দৌড়াইরাম না, অন্য সময় দৌড়াইমু নে। আর যদি দেখো, আল্লাহ হায়াতে বাঁচাইয়া রাখইন, আর আই যদি আপনারার এলাকাত। বাইনাচুং, জাহাঙ্গীর মিয়া ভাই লেখছইন, বাইনাচুং উপজেলা 7 নং বড়ইউরি ইউনিয়ন থেকে আমি দেখরাম। ভাই, অন্যদিন আইলে ইনশাল্লাহ দৌড়াইমু। ওই দেখইন, ভাই আসলে খুব ভালা মনর মানুষ, তাইন আমরারে ইনভাইট করছইন, আস্তে চিল্লাও ভাইয়া, সাইদ ভাই লেখছইন। অমদে আউকা। হ্যাঁ। ইয়াল্লা, মোবাইল নিয়ে পড়ে যায়। আইতাম নি? আচ্ছা, ওকে। ওই তো ভাই, পিসপুটো উঠি গেছি আমি। পিসপুটো উঠি গেছি এই মুহূর্তে। ওই তো পিসপুটো। মাশাআল্লাহ, মাশাআল্লাহ। ওই দেখইন পিসপুটো উঠি গেছি। আইও। না, না, আমরা আইরাম তো। হ্যাঁ? তে না, ক্যাপ ট্যাপ লাগবে, ওরা থাকুক দো, সবটা থাকুক দো, ব্যাগ। আসলে আমি, আপনারা কেউ মাইন্ড করবা না, আমি একটু পিসপুট থাকি একটু লাইভ দেখাইলিমু আপনারারে ইনশাল্লাহ। ওই দেখইন, আমরা পিসপুটো আছি এই মুহূর্তে। ওই দেখইন পিসপুটো। পিসপুট থাকি আমরা অন্য নৌকা থাকি আমরা পিসপুটো গেছি। আসলে খুব ভালা লাগে পিসপুট দৌড়াইরাম ভাইর লগে। এবারে গাড়ির স্টার্টিং লাগানো, ওই দেখইন। ভাইরে এত দূর নিয়া কিতা করতাম, আমরা তো ওটাই যাই কিনে। আসলে খুব সুন্দর একটা এলাকা। আমার সাউন্ড ঠিক আছে নি একটু জানাইলিবা কোনো ভাইয়াইন্তে। আর আমরা বর্তমানে যে পিসপুটো আছি, এই পিসপুটো কিন্তু অনেক শব্দর। দিলাম না ভাই, সাইদ ভাই আছইন, নৌকার ভাড়া দিলাম না ভাই। আসলে ভাই, নৌকার ভাড়া আমরা দিমু ইনশাল্লাহ, তবে পিসপুট লইয়া আমরা এই যে গ্রামর যে সৌন্দর্য আপনারারে, একমাত্র আপনারারে দেখাইবার লাগি সাইদ ভাই, আমরা এই নৌকা থাকি তো আমরা অখন পিসপুটো উঠছি। আর সাইদ ভাই, আমি তো আপনারে কইছিলাম আজকে আওয়ার লাগি ভাই, আপনে আইছইন না, ও কারণে মনে হয় আপনে আমরার উপরে দুঃখিত আছইন। যাই হোক, সাউন্ড ওভার। আসলে এই যে একটা সাউন্ড, এই সাউন্ডও খুব সুন্দর। স্পিডবোটর বট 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 শব্দ, ইঞ্জিনের নৌকার শব্দ, খুব সুন্দর শব্দ। তানভীর মুসা ভাই লেখছইন, ঠিক আছে সাউন্ড ভাই, জাজাকাল্লাহ খাইরান ভাই। আর তুরা ছোট মাছ আনিও বা, সাইদ ভাই লেখছইন, ইনশাআল্লাহ ভাই। সুবহানাল্লাহ, আমি একটু আমারে দেখাইলাই। আমরা উঠি যাইমু, উঠি যাইমু। আমরা ওই তো, আমরা নৌকা আইছে, ইনশাআল্লাহ। ইয়াল্লা, নৌকা নৌকায় মাইল লাগি গেছে। নৌকা নৌকায় মাইল লাগি গেছে। ওই তো আমি স্পিডবোট থাকি উঠি গেছি, এখন আমরা নৌকাত। ভাই, ভাই। ভাই, করার তো কিচ্ছু না, কারণ ব্যস্ত আছি তো, বিজি আছি ভাই। আপনারে ধন্যবাদ। অন্যদিন দেখা হইব ইনশাআল্লাহ। ও ইনশাআল্লাহ, ইনশাআল্লাহ, দেখা হইব আরেকদিন ভাই। আজকে যেহেতু সময় কম, তাড়াহুড়া, যেখানে আজকে কথা কইতে পারলাম না। ইনশাআল্লাহ একদিন দেখা হইব। ওকে, আসসালামু আলাইকুম। আসলে আরেকদিন দেখা হইব। ওই দেখইন নৌকার নৌকা, ওই দেখইন নৌকার নৌকা, ওই দেখইন নৌকার নৌকা, মাশাআল্লাহ। ক্লিয়ার আছে নি? ওই দেখইন, ও ভাইয়ে আমরারে স্পিডবোট দিয়া অতখান চড়াইছইন, চড়াইয়া ভাই আবার স্পিডবোট লইয়া যাইরা গি। ইটা তাইন নিজে বানাইছইন স্পিডবোট, না নি? মাশাআল্লাহ, very nice river. Watching from England, মাশাআল্লাহ, নাইস ভিউ। আর ভাইয়ে লেখছইন, ভাইর নাম অইলো গিয়া টুনুল্লাহ। টুনুল্লাহ ভাইরে জাজাকাল্লাহু খাইরান। আসলে ভাই, টুনু ভাই, আমি একটা জিনিস কই, আপনারা যারা প্রবাসো আছইন, আপনারা যারা প্রবাসো আছইন টুনু ভাই, আপনারার কারণে আমরা ভিডিও করি। কারণ অইছে গিয়া প্রবাসী ভাই বইন অকল যারা, তারা দীর্ঘদিন বাংলাদেশর হাওর এলাকার সৌন্দর্য তারা খুব মিস করইন। অউ কারণে আমরা ওগুলা দেখাই। কই দেখলে তারার কিছুটা মনর মাঝে একটা যে দেশর প্রতি একটা ভালোবাসা আছে বা ইটা দেখলে কিছুটা তারা একটু আরাম পাইবা, অউ কারণে আমরা দেখাই। আর সামনে আরো বাড়িঘর আছে, চতুর্দিকে কিন্তু আইন্দার অই যার, এরপরেও লাইভ বন্ধ কররাম না। কেনে বন্ধ কররাম না? চতুর্দিকে যে বাড়িঘর আছে খুব সুন্দর লাগের। নাইম চৌধুরী ভাই লেখছইন, জাজাকাল্লাহু খাইরান। ভিডিওটা প্রত্যেকে শেয়ার করবা, আর কে কুন দেশ থাকি দেখরা, কুন এলাকা থাকি দেখরা, প্লিজ একটু জানাইবা, কারণ আপনারা যে সময় কইন যে আমি অউ এলাকা থাকি দেখরাম, অউ এলাকা থাকি দেখরাম, অউ দেশ থাকি দেখরাম, তখন আমরা মনর মাঝে একটা শান্তি পাই। আর ইলাখান সুন্দর জিনিসও আপনারারে দেখাইতেও আমরার খুব ভালা লাগে। কারণ অইছে গিয়া আমরা চাই যে ওয়ার্ল্ডর বিভিন্ন দেশ থাকি যে আমরার ভাইয়াইন অকল আছইন, আমরার সিলেটি অনলাইনর মাধ্যমে যদি watching from France, আরক ভাই লেখছইন, সাইদ ভাই লেখছইন, ভাইয়া জাতি আপনাকে দেখতে চায়, সাইদ ভাইয়া জাতি আমাকে দেখতে চায়, তো দেখো। সাইদ ভাই দেখছইন নি? একটা মিনিট সাইদ ভাই, আমি দেখাইরাম আরকবার। ও দেখো সাইদ ভাই, আমারে ক্লিয়ার দেখা যার নি একটু জানাইও। আর আমার করেদি আমার নাসির ভাই আছইন। নাসির ভাই ই এলাকার কিন্তু খুব পরিচিতি একজন মুখ। সব সময় কন্টিনিউ নাসির ভাইর লগে যতজন মানষর ধারো গেছি, প্রত্যেকে নাসির ভাইরে চিনইন এবং খুব সম্মান এবং মূল্যায়ন করইন। আর নাসির ভাইর কারণে আজকে আমরাও সিলেটি অনলাইন পরিবারর ইখানো আমরা যারা আইছি, প্রত্যেকরে মানষে খুব মানে সম্মান দিছইন। আর প্রত্যেকে ইনভাইট করছইন, প্রত্যেকর এলাকাত আমরা আওয়ার লাগি। আর ইনশাআল্লাহ খালি আমার মুখ দেখাইলে অইতো নায়, আমি একটু হাওর এলাকার সৌন্দর্য দেখাইলাই। আর আমার আরোজন ভাইয়ে লেখছইন, নাসিম আহমেদ ভাইয়ে লেখছইন, যে সুন্দর লাগের ভাই আপনাকে। এরপরে জাহিদুল ইসলাম ভাইয়ে লেখছইন, লন্ডন থাকি দেখরাম। টুনুল্লাহ ভাইয়ে লেখছইন, অল ক্লিয়ার, জাজাকাল্লাহু খাইরান টুনু ভাই। মাশাআল্লাহ, আপনাকে আরো নাসির ভাইকে অনেক সুন্দর লাগের। সাইদ ভাইয়ে লেখছইন, সাইদ ভাইয়ে লেখছইন, আমারে আর আপনারে খুব সুন্দর লাগের। ধন্যবাদ দিছইন সাইদ ভাই। এরপরে watching from Birmingham, দেশের বাড়ি ছাতক, সুনামগঞ্জ, জাজাকাল্লাহু খাইরান। আরক ভাইর পরিচিতি পাইছি, ছাতক যাইমু ভাই। ছাতকরও অনেক ভাইয়াইন আছইন আমরার সিলেটি অনলাইনর লগে। আমি মালয়েশিয়া থেকে দেখতেছি, আমরার এলাল আমিন ভাই আছইন মালয়েশিয়া থাকি দেখতেছি। আজকে দেখতাম আমরা সিলেটি অনলাইন চ্যানেলর মাধ্যমে যারা ভিউয়ার অকল আছইন, মানে যারা বেশি কমেন্ট কইরা যার যার এলাকার অ্যাড্রেস দিবা, যেমন লন্ডন যদি আপনারা থাকইন, লন্ডনর কুন জাগা থাকি দেখরা, আপনারা লন্ডন মনো করইন আপনারা বাড়ি থাকরা, আর দেশো অইলো গিয়া ধরইন মৌলভীবাজার আপনার বাড়ি, লন্ডনর মৌলভীবাজার থাকি দেখরাম, মানে লন্ডন থাকরা, মানে আপনারা থাকরা বাড়ি মৌলভীবাজার, অলান কমেন্ট করবা। আপনারা বর্তমানে যে দেশো আছইন এবং দেখরা আপনারা যে দেশ থাকি আপনারা কমেন্টো কইবা এবং দেশর বাড়ি কুন জাগাত অটাও কইবা। যারার আজকে দেখমু কমেন্ট বেশি পড়ে, যারা যে এলাকা থাকি দেখরা, অউ এলাকাত গিয়া ইনশাআল্লাহ আমরা লাইভ করমু, এলাকার সম্পূর্ণ এলাকার সৌন্দর্য আমরা আপনারারে দেখাইমু। সাইদ ভাই লেখছইন, ই এলাকার ঘি চমচম পাওয়া যায়, তুরা নিও। জি অয় ভাই, যে মজা, আইও খাইছি ভাই। জাফরুল ভাই লেখছইন, মাশাআল্লাহ, খুব ভালো লাগলো। আমি মৌলভীবাজার থাকি দেখতেছি ভাই। আসলে দেশ বিদেশর অনেক ভাই ইনু দেখরাম মৌলভীবাজারি। ভাই রাজনগর যাইবানি? জি অয় ভাই, টুনুল্লাহ ভাই রাজনগর যাইমুনি মানে 100 বার যাইমু ভাই, 1000 বার যাইমু ইনশাআল্লাহ। যদি আপনে কইন, আপনার আরোজন ভাই লেখছইন, ভাই আমি মৌলভীবাজার থাকি দেখতেছি, অবশ্যই মৌলভীবাজার অখন থাকি মৌলভীবাজারর লাইভ অইবো বেশি বেশি, আর হাওর অঞ্চল ইগুলা দেখাইতাম নায়। আমি দেখরাম মৌলভীবাজার থাকি বিভিন্ন ভাইয়াইন্তে বেশি কমেন্ট কররা মৌলভীবাজার থাকি, প্লাস অইলো গিয়া তারা বিভিন্ন দেশো থাকইন, মৌলভীবাজার অথবা রাজনগর, মৌলভীবাজারর জেলার ভিতরে ইনশাল্লাহ অখন লাইভ করমু। যেহেতু মৌলভীবাজারর ভাইয়াইন্তে বেশি কমেন্ট কইরা, তারা কইরা তারার বাড়ি, থাকরা লন্ডন কিন্তু বাড়ি মৌলভীবাজার, ইলা কমেন্ট কররা। তা আপনারাও যদি অলাখান কইন নাকি যে আপনারার এলাকার, লন্ডন থাকরা বা দুবাই থাকরা, সৌদি আরব থাকরা, কিন্তু বাড়িও এলাকা, যদি দেখি যার কমেন্ট বেশি, আমরা তারার এলাকা দেখাইমু। লন্ডন থাকি দেখরা, দেখরাম ভাই মৌলভীবাজার বাড়ি, ইনশাল্লাহ মৌলভীবাজারি ভাইয়াইন ঠিক আছইন, প্রত্যেক ভাইয়াইন্তে কমেন্ট কররা। এরপরে সিলেট থাকি দেখরাম, ইনশাল্লাহ ভাই, দেখতাম কার কমেন্ট আইজ বেশি অয়। ইকরামুল করিম ভাইয়ে লেখছইন তুর্কি থাকি দেখরা। এরপরে আমি আরো, শাহিদ ভাইয়ে লেখছইন মুন্সিবাজার যাইবানি ভাই, দেখার ইচ্ছা আছে। শাহিদ ভাই, মুন্সিবাজার তো আপনার হউর বাড়ি। আশরাফ শামীম ভাইয়ে লেখছইন সিলেট থাকিয়া দেখরাম ভাই। সন্ধ্যা অই যার, এরপরও লাইভ বন্ধ কররাম না। কেনে বন্ধ কররাম না? আমি চাইরাম সম্পূর্ণটা সৌন্দর্য আপনারা উপভোগ করতা এবং সন্ধ্যার সৌন্দর্য আপনারা উপভোগ করতা। আমাদের দিরাই হাওর এলাকায় লাইভ করবেন ভাই, আমি মালয়েশিয়া থেকে দেখরাম। ইনশাল্লাহ ভাই, ইনশাল্লাহ। জগন্নাথপুর থাকি রুবেল ভাইয়ে লেখছইন, এরপরে রুবেল ভাই জৈন্তাপুর থাকি, সরি, জৈন্তাপুর থাকি। এমডি জাহাঙ্গীর মিয়া লেখছইন, আমাদের হবিগঞ্জ জেলার বানিয়াচং উপজেলার সৌন্দর্য দেখানোর জন্য আপনাকে ধন্যবাদ জানাই ভাই। আর শুভেচ্ছা টিভি হবিগঞ্জের প্রতিনিধি। জাজাকাল্লাহু খাইরান, জাহাঙ্গীর ভাই, আপনে শুভেচ্ছা টিভির প্রতিনিধি। ভাই, আহালুকে হাওর তুলিয়া ধইরো ইনশাল্লাহ। এরপরে ভাই রাজনগর, রাজনগর না, রানীগঞ্জ, জগন্নাথপুর রানীগঞ্জ, ইনশাল্লাহ ভাই, রানীগঞ্জর ব্রিজ দেখাইমু ইনশাল্লাহ। আপনারে কথা দিলাইলাম ভাই, যাইন। আমরার ভাই, যে ভাইয়ে লেখছইন, ভাইরে রানীগঞ্জর ব্রিজ দেখাইলিমু কয়েকদিনর ভিতরে। আমাদের লালাখাল আইন জানো। এরপরে ভাই, আরো ভাইয়াইন্তে লেখছইন, আমাদের লালাখাল আইন জানো, ইনশাল্লাহ আইমু ভাই। ঢাকা দক্ষিণ থাকি দেখরা, আমরার তুফাজ্জল ভাই, আমরার নিয়মিত ভিউয়ার। আর ওই দেখইন সন্ধ্যা অই গেছে, সন্ধ্যার যে সৌন্দর্য বাংলাদেশর, দেখইন তো, অখন গিয়া নৌকা গিয়া পাড়র মাঝে গিয়া লাগবো, ইনশাল্লাহ আমরা ধীরে ধীরে আমরা গিয়া পাড়ো উঠি যাইমু। ভাই, আইছি নি আমরা? আমরা আইছি না নি? নৌকা গিয়া পাড়ো উঠি যাইবো। ওই দেখইন সন্ধ্যার টাইমে যা বাজারর যে সৌন্দর্য। কেমদি গেলাম আর কেমদি আইলাম নিজেও কইতাম পারি না। আসলে সারাটা দিন লাইভ করি করি আজকে খুব ভালা সময় গেল। ওই দেখইন আমরার নৌকা ভিড়াইরা এক ভাইয়ে। লালাখাল আইন জানো ভাই, ইনশাল্লাহ। প্রথমে যাইমু আমরা টুনুল্লা ভাইর এলাকাত, রানীগঞ্জর ব্রিজ ওইদ্দু দেখাইলিমু, যে ব্রিজর কাজ অর, ব্রিজর উপর থাকি সম্পূর্ণ সৌন্দর্যটা দেখাইলিমু। জি ভাই, আমি একটু লামিয়া একটু দেখাইলাই। আমি একটু, আপনারা মাইন্ড করবা না কেউ। আর দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান, আর প্রত্যেকে ভিডিওটা শেয়ার করি অন্যান্য ভাই বইন অকলরে দেখার সুযোগ করি দিবা। আর আজকে এই মুহূর্তে আমি বিদায় নিলাম গি, আর কথাবার্তা কুনু ভুল ত্রুটি রইলে ক্ষমার দৃষ্টিতে দেখবা। আর আমার নাসির ভাইয়ে লাইট জ্বালাইয়া দিছইন, আমার মুখ পরিষ্কার দেখা যাইতো করি। আর সকলরে আবারও জাজাকাল্লাহু খাইরান, সকল ভালা থাকইন, সুস্থ থাকইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।